เติมความสุขให้ตัวเองอย่างน้อยมื้อละครั้ง ปริมาณบ่สำคัญเท่ากับความสม่ำเสมอ สุขสบายดี สุขีเจริญพรยามเช้าเนาะ ที่สวนธรรมศรีอุดมมงคล มื้อนี้กะหมอกลงอยากหลายแน่เนาะ กะอากาศเย็นดี ประมาณ 17 องศามื้อนี้ ก็ถือว่าเย็นสมควร กับบรรยากาศ อากาศบริสุทธิ์ ยามเช้า ธรรมชาติเนาะ ก็อย่าลืมดูแลสุขภาพ อบอุ่นร่างกายยามตอนเช้า อากาศเปลี่ยนแปลงเนาะ ตอนเช้าเย็น ตอนเพลฮ้อน ตอนแลงหนาว จะเปลี่ยนอยู่จั่งซี้ทุกมื้อ กะร่างกายกะปรับนำกะบ่อยากทัน ส่วนหลายกะอยากเป็นหวัด นี่กะอยู่ที่สวนธรรมศรีอุดมมงคล เงียบสงบดีเนาะ เพราะว่าวัดอยู่กลางท่ง บ่ค่อยได้ยินเสียงรถเสียงลางปานใด